이곳은 어떤 판타지 세계의 던전, 그런 이곳의 루드라고 불리는 역대 최고의 실드 수치를 자랑하는 탱커가 용사 파티에서 퀘스트를 하고 있었습니다. 그들은 탱딜의 밸런스가 잘 잡혀있었고 오늘도 무사히 임무를 수행하고 있었는데 마니시야! 루드! もうどこにも行かないからな! 루드! 루드는 여동생의 불치병을 치료하기 위해 이 세계에 존재할지 어떨지도 모르는 아이템을 찾고 있었지만 그런 그에게 커다란 시련이 찾아왔죠. 攻撃食らったわけじゃないのに昨日の外費の減りはおかしかったじゃない。遅れたか？いや、時間通りだ。おはよう、リリア、リリー。パーティー全員揃ったことだし、紹介するか。来いよ、新しい仲間だ。ルード、お前は今日でクビだ。どうして？お前がタンクとして役立たずだから。昨日あれだけの外費を一瞬で失っただろ。それが決め手だ。下手すりゃ全滅するところだったんだ。クビの理由としては十分だろ。それにこの新入りは最近流行りの回避型タンクだ。 존나 쭈물떡거리는 거 보니까 인연들 뽑은 이유는 꼭 그것뿐만은 아닌 것 같은데 뭐 아무튼 루드는 하루아침에 직장을 잃어버렸고 어제 퀘스트에 실패한 원인을 지식당하며 파티의 리더 새끼에게 자신의 무기까지 빼앗기게 되었죠. ねえルード、本当にここでお別れなの？前に俺と妹が住んでいる町について話したことがあるだろう。アバンシアよね。それがどうしたの？会いに来てくれればいい。いつもいるわけじゃないけどこれからはそこで妹と暮らしていくつもりだ。いつかまた会える。 루드는 자신의 쉴드가 까진 이유는 나중에 알아보기로 했고 지금은 어떻게 고향으로 돌아갈지 걱정하고 있었는데 마침 풋내기 모험가들이 자신의 마을 근처까지 가는 호송 임무를 하고 있었고 탱커가 필요하다는 말에 적극적으로 지원했습니다. 止まってください。どうしたんですか？魔物ですか？盗賊の類かもしれない。皆さんはここに。おい！人の気配はない。おとりではないな。大丈夫か？怯えなくても大丈夫だ。お前を傷つけるつもりはない。立てるか？裸。ルードさん、魔物が！ 소녀는 마물에게 쫓기고 있었고 루드는 흰뚜기가 여동생과 닮았다는 이유로 그녀를 지켜주었으며 아까 흰뚜기 아기밥통 사이에 마석이 낑겨져 있는 것으로 미루어봐 그녀가 불법적으로 제작된 호문클루스라는 것을 알게 됩니다. 그리고 루드는 호송 임무를 끝마쳤고 갈 곳 없어 보인 흰뚜기를 자신이 거두기로 하며 자신의 고향까지는 둘이서 여행을 하기로 합니다. 魔法系のスキルは持っているのか？魔法を強化するスキルを持ってます。他には？補助系のスキルが一つあります。鑑定です。あ、そう、鑑定ね。 루드는 자신의 스킬에 대해 자세히 알고 싶었고 아직 밝혀지지 않은 자신의 두 개의 스킬을 밝혀낸다면 저번에 쉴드가 급격하게 까진 이유를 알 수 있을 것이라며 그녀에게 감정을 부탁해보았죠. 次は生命変換です。生命変換？生命変換は今までに削られた外皮を力に変換することができます。ってことは攻撃系スキルということか？そうみたいです。理解しなければ発動しないスキルもあるということか？最後は 犠牲の盾。犠牲の盾？犠牲の盾は仲間だと思った者の回避を肩代わりするというものです。またその仲間をかばっている間仲間と自身の頑丈さが強化されるようです。 사실 루드는 모든 파티원을 강화시키고 있음과 동시에 파티원들의 데미지를 모두 혼자 짊어지고 있었던 것이었고 자신이 쓸모없는 탱커가 아니라는 것에 크게 기뻐하며 자존감을 전화 회복할 수 있었습니다. 俺のスキルは 仲間を守る最強の代物だったんだ。胸を張って帰れる。妹の待つアバンシアへ。ルードー今回はどのくらいいるの？ゆっくりするんだったら遊びに行こうよ。二人きりで。
루드의 여동생은 마을의 여친들이 도와주며 어떻게든 혼자서 살아가고 있었고, 오랜만에 어엿한 숙녀가 된 여동생을 만날 수 있었는데, 兄さんおかえりなさい。そちらの方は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  동생이었던 검뚜기 또한 존나 오빠바락이었고, 오빠가 데려온 년이 존나 신경 쓰이나 보네요. 그래도 인연이랑은 아직 안 해먹었다는 말이 안심하는 검뚜기. マニシア様の髪が。ああ、得意体質の人を見るのは初めてか。マリシアの場合それが髪だったんだよ。あんな風に感情によって動くんだ。いただきます。ルナさん、変わったスプーンの持ち方しますね。すみません。数えるほどしか使ったことがなくて。次からはちゃんと。おいルナ。謝らなくて大丈夫ですよ。こうやって持つんですよ。 곰뚜기는 그저 쉽게 길 뿐인 흰둥이에게 여러 가지를 가르치기 시작했고, 인간이 아니었던 그녀는 배운 것도 사람의 속도와는 달랐습니다. 今日は天気もいいですし、ルナさんを街に案内してはどうですか？そうだな。みんなにも紹介したいし、いいかも。それじゃあお出かけ用に私の服を貸しますね。でもこの服ちょっと着にくいんですよね。着替えを手伝いましょうか？すいません。一人で着替えられますので。今のは多分警戒したんだろうな。魔石に気づかれるの。おお、ルードじゃないか。娘と孫を作りに来たのか？ 흰둥이는 지금까지 가혹한 환경에서 살아왔기 때문에 항상 자신들에게 족같은 짓을 해왔던 인간을 경계했지만, 이곳의 사람들은 모두 자신에게 잘해주었기 때문에 조금씩 경계를 풀어나가기 시작했죠. この胸にある感触わかりますか？魔石だな。そうです。信じられないかもしれませんが、私人間じゃないんです。これ以上騙し続けるような真似は辛くて。実は気づいていたんだ。ルナがホムンクルスだってことは。ホムンクルスが人間になれないなんて聞いたことないぞ。それに俺が迷宮に潜っているのだって同じような理由だ。マニシアの病気を治すために存在するかどうかもわからない迷宮の秘宝を探しているんだからな。だからお互い雲をつかむような願望を持つ者同士、仲良くやっていけそうじゃないか。 흰둥이는 자신이 인간이 될 수 있을지도 모른다는 말에 그를 따르기로 했고, 검뚜기에게 지금껏 자신이 숨기고 있었던 모든 것을 털어놓았으며, 새로 생긴 자신의 꿈을 이루기 위해 앞으로는 루드들도 함께 미궁을 공략하기로 합니다. 그리고 며칠 뒤, ちょうどいいな。みんな戦うのはフィールと手合わせした後でいいか？私？ 루드는 이번에 알게 된 자신의 스킬을 시험해보고 싶었고, 사춘기 시절에 항상 신세졌었던 그녀를 이번에도 마루타로 かすってしまったが問題ない。このダメージを利用して。体勢が崩れたぞ。この隙にやっちゃえ。루드는 이 마을에서 가장 강했던 노뚜기년을 한 방에 벗겨먹을 만큼 강한 데미지를 준 스킬을 사용할 수 있게 되었고, 지금까지는 방어에만 전념했지만 공격도 할 수 있다는 것에 큰 도약을 이뤘으며 점점 넘사벽 탱커로 진화하고 있었습니다. マスターすごかったですね。そうですね。本当に兄さんはすごい。それに比べて私は。お兄ちゃん、どこへ行っちゃったの？あの子捨てられたらしいわよ。不治の病なんですって。上の子ルード君だけ育てるんでしょ。無理やり連れて行くところ私見たわよ。まああの様子じゃ長く持たないでしょうけど。マニシア！またあの時の夢。最後はいつも兄さんが来てくれる。けど兄さんはそれで幸せなのだろうか。兄さんはいつも上位の成績を収めていてすごかった。だから誰もが兄さんは騎士になるだろうとは思っていた。けどねえ聞いた？ルードさん
妹さんの病気を治すため冒険者になるんだって。嘘。あんな優秀な人が妹のせいでやりたいこともできないなんて。ルードさんかわいそう。 검뚜기는 이번에 오빠가 돌아와줌으로써 또다시 그의 행복을 자신이 망가뜨리는 것이 아닐까 하는 걱정을 하고 있었고, 흰뚜기에게 조언을 받아 일단 오빠에게 박혀보기로 하는데, 兄さんは今の生活が幸せですか？当たり前だ。どうしてそう言い切れるの？兄さんにはもっと幸せになれる道があったというのに、なんで捨てられた私を助けに来てくれたんですか？それは昔お前に助けられたからな。私が？ 루드는 여동생이 마음의 버팀목이 어쩌고 하는 말로 검뚜기를 설득시켰고, 그거에 또 넘어가버리는 존나 쉬운 여동생 검뚜기. 뭐 아무튼 검뚜기는 자신의 존재가 민폐가 아니라는 것에 기뻐했고, 앞으로도 그것 빼고 오빠의 모든 뒷바라지를 해주려고 하네요. 그리고 오빠의 그거를 담당해줄 뚝배기가 이곳에 찾아오게 되는데, 私もう勇者パーティーじゃないし。ルードが抜けた後、私たちは迷宮攻略に失敗し続けてね。勇者パーティーは解散になったのよ。くそ、なんでダメージを与えきれない。なんで俺たちこんなに外皮を削られている。前と何が違うって言うんだ。 사실 루드의 쉴드가 존나 까졌던 것은 용사였던 노뚜기 새끼가 사용하는 스킬이 자신의 쉴드를 깎아야 했던 것이었고, 루드가 빠졌기 때문에 더 이상 스킬을 마구 조절될 수 없었던 노뚜기 새끼와 그녀들은 자신들이 탱커에게 쩔을 받고 있었던 것을 알게 되었지만, 노뚜기 새끼는 그것을 절대로 인정하지 않았고, 결국 퀘스트를 연달아 실패하면 남탓만 하고 있었던 노뚜기 새끼를 따를 사람은 더 이상 남지 않게 되었던 것이었죠. あんたがずっと削られた外皮を肩代わりしてくれてたとも知らず、私たちも油断してた。だからごめん。ここには宿という宿がない。たまに来た冒険者には空き家を使ってもらっててな。そうなんだ。どうしよう。それならうちに泊まってもらうのはどうでしょう。ということで俺の部屋を使ってくれ。へえ、殺風景ね。でもあんたらしい部屋って感じで落ち着く。別にルードなら一緒でもいいのに。演技はやめろ。ルードはいるか？フィール。ルード！果樹園に見たこともない魔物が出現した。この魔物、今まで出会ったモンスターとは生物としての構造自体が違うように感じる。ルード！ルナ、行くわよ。はい。 그리고 루드는 다시 한번 생명변환 스킬을 녀석에게 사용해보기로 하는데, 저번에 스친 데미지 정도와는 다르게 이번에는 엄청난 데미지가 축적됐기 때문에 그 위력은 엄청났고, 이젠 그녀들의 도움으로 딜도 넣는 탱커가 되어버린 루드. 야리쓰기다! 今日も書かれてないか。魔石を2つ持つ魔物。 おはようございます兄さん。おはようマリッシュ。 서면 안 된다. 너 참아야 한다. アバンシアにも迷宮がか。そういえば先日近くに迷宮でもできればこの辺り一帯も活性化するんだがな。この記事は元勇者キグラス、新しい迷宮攻略へ。兄さんが元いたパーティーの人ですよね。ああ、兄さんがこの人のこと嫌いって言ってましたよ。兄さんのことバカにするからって。ニンの場合かなり市場が混ざっているんだよ。意外です。え？気づいていたんですね、兄さんの行為に。 루드는 갈두기가 자신을 좋아한다는 것은 알고 있었지만, 여동생의 병을 고쳐야 한다는 생각 때문에 갈두기가 그 짓을 할 겨를이 없었는데, 검뚜기는 오빠가 걱정된다며 가끔씩 한 발 정도는 괜찮다며 今日集まってもらったのは先日目撃されたカメレオンコングを討伐してもらうためだ。カメレオンコングは迷宮から現れた可能性が高いと言われている。それって？ああ、これか。作ってもらったんだ、凄腕の鍛冶屋親子に。そうなんですね。あんたFランクなんだろ。宝の持ち腐れじゃねえか。なんですかあの冒険者。なんか言い返さないのですか？落ち着けルナ。戦力が過剰に高く見られるよりは低く見てくれた方がいい。そうかもしれませんが、本当は聖女である私が騎士として指名するくらい強いのに。 그리고 그들은 근처에서 목격되었다는 침팬지 새끼를 발견하게 되는데,
침팬지 새끼들은 어째서인지 탱커를 앞세워서 싸우는 인간식 전투를 하고 있었고, 이것은 명백히 지금까지의 몬스터의 패턴과는 달랐습니다. 하지만 녀석들은 루드의 박밀에 족탱이가 터져나갔고 사건은 간단히 일단락시킬 수 있었습니다. その悪かったな、バカにしてよ。別に構わない。ランクは冒険者の実力を示すものだ。あれ見て。迷宮の入り口。 그들 마을은 미궁을 발견했고 미궁에서는 많은 재화들을 얻을 수 있었기 때문에 저것을 잘만 운용한다면 마을은 커다란 발전을 이룰 수 있었는데요. 문제가 한 가지 있다면 미궁 때문에 타지에서 모험가들이 많이 모이는 것이었고, 지로보 센세의 말에 의하면 사람 5이 모이면 하나쯤은 병신이, 모험가들이 모이면 어떤 사고를 치고 다닐지 모르기 때문에 그들을 관리하는 클랜이란 것이 필요하다고 합니다. 그리고 미궁이 발견되고 며칠 뒤 이곳은 역시나 모험가로 붐비기 시작했는데 역시나 그들의 예상대로 힘 좋은 모험가들이 지그가 더 크다고 싸우고 있었습니다. 町の人たちが怖がっている。争うのをやめてくれないか。問題を起こすならどちらもいらない。帰ってくれないか。ほう。てめえ、ブーさんに舐めた口聞いてんじゃねえぞ。 루드는 그들에게 패기 하나만으로 찍어 누르는 퍼포먼스를 보여주었고, 그 소식을 들은 마을의 대빵은 루드에게 뭔가 부탁이 있다고 합니다. 一つ目の選択肢はルード、お前がクランを作りそのリーダーとなるというものだ。で2つ目の選択肢だがアバンシア迷宮の破壊だ。 루드가 최강이라는 사실은 이 마을의 사람들이라면 모두가 알고 있는 것이었고, 성실했던 그가 리더로서 자신들을 이끌어주길 바랬던 것이었는데, 만약 그것이 어렵다면 이 마을의 치안은 개판나는 것이 분명했고 마을의 부흥을 포기하고 치안 유지를 선택하는 방법을 제시했던 것이었습니다. 마스터, 早く家に。マリシア様が。ギギバ、マリシアは 大丈夫だ。 만약 루드가 이곳에서 클랜을 만들고 관리를 하게 된다면 검두개 병을 치료할 아이템이 입수는 점점 늦게 되는 것이었고, 여동생과 마을의 부흥에 저울질해서 여동생을 고르게 되는 루드. 一ついいですか？マスターがクランのリーダーを務めたとして、その時マスターは必ず町に滞在していなければならないのですか？え、リーダーを引き受ける以上は落ち着くまではいないとダメなんじゃないのか。そうでしょうか。代理の者を立て、その人にリーダーを任せられればダメではないかと。マスターの代わりに町を守れるなら私が守ります。大丈夫、私がルナを支えるわよ。聖女はいずれ辞めるつもりだったの。教会も快諾とはいかないけど理解はしてくれてる。だからあんたのクランに入って協力するわ。 그렇게 루드는 그녀들의 갸륵한 마음에 여동생의 병과 마을의 부흥이라는 두 마리 토끼를 모두 잡을 수 있었네요. 그리고 며칠 뒤 루드는 자신만의 클랜을 만들었고 먼저 미궁을 도전했다가 박살난 이전 파티원들을 만나게 되는데, 昨日俺たちは調査中に意志を持つ守護者に出くわした。意志を持つ守護者。今まで戦ってきた迷宮の守護者は人のような形をしていても話し合いはできなかったが、 노뚜기 새끼는 고집은 뒤지게 셌었지만 루드를 인정하고 있었고 이전의 일들을 서가며 루드에게 미궁의 공략을 부탁했습니다. 그리고 이번에 나타난 미궁의 보스는 지금까지 만났던 녀석과는 달랐다며 어쩌면 그가 찾고 있던 것이 있을지도 모른다고 하네요. 그들은 노뚜기의 조언을 들으며 미궁을 공략해나가기 시작했고, 저번에 마을에 나타났던 마모는 이 미궁에서 나온 것이라는 것을 확신했으며 놈들의 뚝배기를 손쉽게 털어버리자 얼마 지나지 않아 이곳을 지키고 있었던 보스와 만날 수 있었습니다. ようこそ我が迷宮へ。俺はこの迷宮の守護者であるマリウスだ。刀と刀のぶつかり合い、男と男の話はそれに尽きるわ。気を抜けばやられる。でも引き返すわけにはいかない。勝つしかない。なんて重い攻撃だ。異常なほどの力を持っているとは思ったが、もう一度食らえば致命傷になりかねない。 루드는 받은 데미지를 공격력으로 변환해서 녀석의 뚝배기를 갈겼지만 녀석은 이전의 마물들과는 다르게 단단했고 아직 쓰러질 기미가 보이지 않았습니다. 倒したのですか？みんな大丈夫か？平気よ。 루드의 파티원은 하나둘 쓰러져갔고 그는 어쩔 수 없이 후퇴하기로 하는데, ここまで来て自分の夢を諦めるわけ？にや
やりたいこと我慢すんなって言ったでしょ。 그럼 너 이따 방으로 따라와. 루드는 파티원들을 응원해 다시 한번 녀석의 뒤통수를 갈겨보기로 했고 이번엔 녀석의 뚝배기를 제대로 터뜨릴 수 있었습니다. 俺はもうこれ以上動けそうもない。あとは自由にしてくれ。え？これで終わりなのか？まあそうだな。だがとどめを刺さないと完全に終わらないぞ。最初に言っただろ。俺は話し合いに来たって。マリウス、お前はどんな願いでも叶えるという迷宮の秘宝を持っているか？なんだ、これが欲しいのか？ほら、奇跡を叶える魔石だ。そこでマリウス、お前にはこのまま迷宮の守護者として君臨してほしいんだ。 루드는 마을의 부흥을 위해 미궁을 유지시키기로 했고 그에게 마을 밖으로 마물이 기어나오지 않도록 조정을 부탁했으며 이를 흔쾌히 받아들이는 마리우스. 受け取ってくれ。これって。ずっと探してきた魔石だ。俺が使っても結果は同じだ。だから我が切なる願いを叶えたまえ。 이번에 구한 마석으로는 검두기의 병을 완치시킬 수는 없었지만 크게 호전시킬 수는 있었고 루드는 자신이 지금까지 했던 고생이 헛짓거리가 아니라는 것에 기뻐했으며 앞으로 또 다른 미궁을 조져서 여동생의 병을 완치시키기로 마음먹었죠. おかえりってまた揉め事？ああ。フィルドザウルスはポーションや武器のいい素材になるから。そりゃみんな群がるわよね。クラン運営についてやっぱり協力者を引き入れないとダメね。ジムはマニシアに任せているがあまり無茶はさせられない。リリアにも聞いてみたんだが。悪いけど教えられるほどノウハウを持ってないわ。他のクランに協力を頼んでみたら？まあ一番いいのは同盟を結ぶとかなんだけど、この場合対等な同盟関係ね。ルード、もし運営の協力者や人手がうまく集まらなかったら私のこと宣伝に使ってくれていいわよ。 검투기는 일단 성녀라는 타이틀이 있었기 때문에 그녀를 홍보하는 것은 어렵지 않았고 여기저기 쑤시고 다닌 결과 그는 지금 이쪽에서 가장 큰 두 개의 클랜의 파티에 초대받을 수 있었습니다. 그리고 미궁을 관리하기 위해 녀석이 있는 곳으로 향하게 되는데 랜덤으로 몬스터를 소환해보지 않겠냐는 흰뚜기의 말에 생각 없이 한번 눌러보기로 합니다. おいルード、こいつレアスライムかもしれん。すごいのをお得に作成できたぞ。ありがとうスライム。お前のおかげでいいこと思いついたよ。 그 좋은 생각이란 게 설마 이거 메타몽 닮았다고 후카드 에이미 같은 거로 변신시켜버리는 건 아니겠지? ライムでどうだ？気に入ったっぽいですね。あ、よかった。 조금만 참자. 그리고 며칠 뒤 루드는 갈뚝이와 함께 초대된 파티에 참석하게 되는데 お待たせ。どうよ、似合ってるでしょ。あれって聖女様じゃないのか？本当だ。なんでクラン舞踏会に？知らないのか？なんでも聖女様のクランが俺たちのクランに仲間入りするらしいぜ。何の話だ？聖女様、まさか本格的に冒険者を始めるとは思っていませんでした。そう？別に前から冒険者に専念したいと思っていたし。それでそちらの男は？誰だあいつ。聖女様になれなれしいな。彼は？はじめまして。俺はニンが所属するクランのリーダールードだ。なあ、あなたは勇者パーティーに所属していた男ではありませんか？ 그는 시골에 있는 약속 클랜의 용사 파티에서 버려진 남자라며 루드를 존나 비웃었지만 그는 갈뚝이를 돌리돌리 마는 그들에게 꼭지가 돌아버렸죠. 同盟だ。同盟？大手クランの俺たちと？俺たちはここにいる誰よりも強い。笑いたければ笑えばいい。だが笑った者は必ず後悔させる。お前たちの期待を裏切ってみせる。二大クランも突破できなかったケイルド迷宮51階層以降を攻略。俺たちは必ず成し遂げる。 그들의 리더들은 루드를 자신의 따까리 정도로 사용하려고 했었지만 그가 이렇게 강하게 나오자 기대하게 되었고 만약 정말로 루드가 자신들도 이루지 못한 업적을 이룬다면 자신들과 대등한 조건으로 동맹해주겠다 약속했죠. 白個の爪リーダーリューテルさんよ。
私も迷宮攻略ができるようなクランであれば一度同盟についても考えてみたいと思っているわ。ありがとね。あの時あんな風にかばってくれてすごく嬉しかったわ。当然だ、大事な仲間なんだからな。とにかく言っておきたかったの。じゃあまた明日ね。おう。 이거 오늘이다. 簡単なことではないと思うが、クランと仲間を守るためにもケイルド迷宮必ず攻略してみせる。ルード、リリー、お願いがあります。いったたた、なんだいきなり。リリー、なんかルードの声がすんだけど。 조진 거 아님? 사실 동생 파뚜기는 어릴 적부터 부모에게 심한 괴롭힘을 받으며 살아왔었고 항상 언니가 지켜주는 삶을 살아왔다고 하는데요. 이제는 언니에게 짐덩이가 되고 싶지 않으며 앞으로는 도움만 받는 것이 아닌 도움을 주는 여동생이 되고 싶다면서 루드에게 고민 상담을 하면서 한 발 빼주고 있었던, 그리고 언니 파뚜기 또한 동생이 자립하고 싶다는 것을 지지하고 있었고 그녀가 어른이 될 수 있도록 루드에게 여러모로 부탁하였죠. 며칠 뒤 그들은 케일드 미궁을 공략하기로 했고 동생 파뚜기가 준비했던 던전워크로 순식간에 49층에 도달할 수 있었습니다. 戦闘の際は私が指示を出してもいいですか？早速変わろうと頑張っているのか。 동생 파뚜기는 언니와는 다르게 지능키였기 때문에 전략과 전술을 짜는 것에 뛰어났었고 그들은 49층 정도는 손쉽게 떡을 치며 다음 층으로 나아갈 수 있었죠. そういえばさっき気がついたんだけど、ルードの犠牲の盾、こちらで外皮の肩代わりをなくすかどうか決められるみたい。はい、そうでした。前は決められなかったんだけど。もしや俺との戦闘でスキルが強化されたんじゃないのか？かもしれんな。ああ、じゃあ俺のおかげだな。これでルードにダメージを負わせたくない時は自分で解除しちゃえばいいわけね。50階層で確認された魔物との戦い方について少し打ち合わせをしたいんですが、50階層で確認された魔物ボーンドラゴンの情報ですが、状態異常を頻繁に使ってくるそうです。そのため陣形が崩れる可能性があります。だからまずはルードが先に突っ込んで攻撃の範囲に仲間が入らないようにします。了解だ。お姉ちゃんとマリウスは範囲外から攻撃します。骨の魔物なので切るよりは砕くイメージで戦った方が良さそうです。挑発。こいつ何度か攻撃を食らうと挑発を無視し無差別に攻撃してくるのか。ルード、攻撃が来ます。炎が来ます。全員回避してください。ルード、 루드는 녀석을 쓰러뜨리기 위해서는 자신이 데미지를 받아 공격력을 올려야 한다고 생각했고 1시간 동안 쳐맞으며 받은 데미지를 0끌에서 녀석의 뚝배기를 작살내주었죠. 본드라곤의 素材 終わった。 50階層突破おめでとう。ルード、今日の素材なんですが売却は少し先がいいんじゃないかと。攻略が進んでいると情報が漏れるのもなんですし。確かにそうだな。いずれまとめてにするか。リリー、帰還後の指示も完璧ね。リリア。 루드. 언니 파뚜기는 막상 여동생이 성장하는 것을 보니 그녀가 자신의 품을 떠나가는 것이 조금 미어지는 것 같다고 하는데 느그 여동생은 지금 성장 중이며 여기서 막는다면 절대로 어른이 될 수 없으니 조금만 참으라면서 동생 파뚜기가 자고 있는 방으로 슬금슬금 기어들어가는. 그리고 드디어 그 누구도 도달하지 못했던 51층에 도착한 그들. 마호지! 다크 스켈레톤です。 初めて見る物体だな。 青、赤、黄色、水晶のように見えますが。一斉の盾。ものすごいやつだ。今まで戦ったやつとは比べ物にならない。リリアの様子がおかしい。何がどうしたんだリリア。寝るな。リリーをいじめるな。
한술에 내성이 없었던 언니 파뚜기는 혼란 상태에 빠져서 존나 날뛰고 있었고, 흰뚜기는 퍼져버렸으며 그들은 곧 다크 스켈레톤이 이 던전의 보스라는 것을 알게 되었죠. 마리우스,ダークスケルトンを抑えられるか。任せろ。悪いな、リリア。リリア、落ち着け。もしや過去のトラウマを見せられているのか。確か強行状態は原因を退けられるような言葉をかけることで治る場合がある。リリア、ここにお前たちをいじめる奴はいない。ああ、ルードだ。みんなも俺もいる。だから落ち着け。何があっても二人とも守り抜いてやる。 언니까지 정복해버렸네. 그렇게 보스와의 맞짱에 전념할 수 있었던 루드는 다시 녀석과 투닥거리게 되는데, 녀석이 한 번에 막을 수 있는 공격은 물리공격이나 마법공격 둘 중 하나뿐이었었고, 두 개의 공격을 모두 퍼붓는다면 공략할 수 있다는 것을 알게 되며, 루드는 이번에는 홀로 녀석을 족치는 것이 아니라 모두와 함께 보스를 족칠 수 있었습니다. 魔法が障壁を越えた。ちょっと休憩したいわね。だな。さっさと魔法陣を見つけて次に行く前に一旦休むか。探知魔法で探しますね。ここは霧がないので大丈夫だと思います。あれ、どうした。見つからないんです。攻略はここまでといったところか。今までの戦果でも十分だろうし、一旦戻るか。戻ってしまうのかい。まさかこの少女が迷宮の守護者。わしの魔眼に屈しよ。なんだこのとてつもない魔力は。だがこの程度では。あれを受けたのに状態異常にならんとは。お前がここの守護者か。いかにもじゃ。お主、わしを見ても全く恐れぬのじゃな。まあ見た目は可愛い少女そのものだしな。狼。まるでフェンリルだな。大した傷になってない。 이곳의 수호자는 그녀들로서는 데미지를 줄 수 없었고, 이번엔 루드 혼자서 인연의 뚝배기를 터뜨려야 했었습니다. 루드는 이번에도 받은 데미지를 영끌해서 그녀를 공략해 나가기 시작했고, 오랜 시간 동안 데미지를 축적시켜 드디어 인연도 정복할 수 있었죠.リリー、大丈夫か。俺は願いを叶える魔石を探しているんだ。何か心当たりはないか。ほれ、持っていくがよい。それでとどめは刺さぬのか。ああ、もしや美少女の苦しんでいる姿が楽しいのかい。お前は自分のことを魔王と言っていたな。魔王は他にもいるのか。そうじゃな。正確な人数を知らぬが。魔王たちの目的は何だ。魔王たちはとある遊びをしておるんじゃよ。いかにこの世界を破壊できるかというの。ではお前の目的は何だ。魔王として人間と敵対しているのか、それともただ強いやつと戦いたいだけなのか。何か言いたげじゃのう。ああ、話してみよ。俺たちに協力してくれないか。これから先魔王がちょっかいをかけてくるっていうのなら対抗できる戦力が欲しい。ならば奴隷の腕輪でもくくりつけて従わせたらどうじゃ。そういうので無理やりは嫌だ。だから協力を頼みたい。むしろわしを歓迎してくれるというのなら喜んで仲間になろうじゃないか。ではとりあえず町に戻なんだ。疲れたんじゃよ。もう歩けないから運んでほしいのじゃ。その後再び行われた2大クランの舞踏会にて俺たちクランはケイルド迷宮を攻略した。これは51階層の地図冗談だろ。この地図と情報を引き換えに両クランに同盟を申し込む。ルート、リみんなが起きちゃいますから静かにしてください。
迷宮での戦いありがとうございました。ああ、でも言ったろ、あの時はリリーのおかげで。勝ってたのはみんなのおかげです。でも戦えたのはルードのおかげです。リリア、まさかさっきの見られてた。迷宮での戦い助かった。あんたの声ちゃんと届いてたから、それだけ。お、 자매를 세트로 겟도다제. ルード来て。どうしたニン？こっち。女の子が倒れてて。この子ホムンクルスだわ。まだ仲間がいるんです。近くの森で襲われてて。 루드는 그녀의 말을 듣고 근처 숲으로 향하게 되는데 그곳에는 감정을 가진 호문클루스들이 감정 없이 덤비드는 호문클루스에게 털리고 있었고 어쩔 수는 없었다고 하지만 감정 없는 호문클루스들의 뚝배기를 뽀개주며 그녀들을 구해주고 마을로 데려왔습니다. ブルンケルス国のホムンクルスって領主邸の大官様にも話さないとでしょ。そしたら国の上層部にも話が行くわ。保護なんて言ってられないわよ。見かけない子だ。魔石のある人たちがクランハウスに連れて行かれたって。ルードさんが連れてる子、もしかしてホムンクルスなんじゃ。 루드는 이 마을에는 일손이 부족하다며 그녀들을 굴려먹는 것이 어떠냐는 이야기로 돋보신 양반들을 설득할 수 있었지만 마을 사람들은 아직도 인간이 아닌 것에 경계심을 가지고 있었고 그녀들이 자신들에게 해를 끼치지 않는다는 것을 보여주기 위해 인간을 위해 일하는 모습을 선전시키기로 하였죠. 그리고 얼마 전에 잡아온 그녀에게 브론케이스에서 온 호문클루스의 이야기를 듣게 되는데 그것은 자신이 아닌 다른 마왕이었던 빨뚜기라는 새끼가 심심풀이로 만들고 있었던 것이었고 그 목적은 최강의 생명체를 만드는 것이라며 그녀들은 그저 실험체에 불과하다는 것이었습니다. 그리고 지금 이 순간에도 그녀들은 빨뚜기 새끼의 손에 의해 계속해서 만들어지고 있었고 더 이상 흰둥이 같은 피해자가 나타나기 전에 놈을 족치기로 하는 루드. どうした？また冒険者同士の喧嘩か？尋常じゃない数の魔物がアバンシアに向かってきている。ギルドから冒険者たちに緊急依頼が出たそうだ。自警団だけじゃ無理そうだしな。これだけ集まればなんとかなるだろう。150を超える魔物の軍勢とのことだが臆することはない。こちらの戦力もほぼ同じくらいだ。そうなのか？俺たちがどんな迷宮を攻略したか皆も知っているだろう。そう、二大クランでも到達できなかったあのケイルド迷宮を攻略した。この戦いに参加できる冒険者は運がいい。魔物を一体倒すだけで相当額の報酬をもらえるのだからな。さあ緊急依頼受ける者はいるか？嫌な気配がする。新しい迷宮が近くにできたようなんじゃ。新たな迷宮が？それもかなり強い力を持っておる。魔物が見えたぞ！全員武器を取れ。魔物が近づき次第遠距離魔法とスキルを放て。 루드는 우선 모험가들을 이끌며 마을에 쳐들어온 마물들을 족칠 수 있었는데 あの魔物たちは迷宮から現れたものということか。一体どうなっているんだ。まただ！違う魔物の軍勢が来てる！あれだけ倒したのにまだ魔物がいるのか。 마물들은 끝없이 생성되며 마을에 쳐들어왔고 이번에 새로 생긴 미궁을 조지지 않으면 언젠가 마을이 멸망할 것이라는 생각에 루드는 한때 마왕이었던 그들에게 마을을 맡겨놓고 원정을 떠나기로 하였죠. なんだこの迷宮、何もないぞ。探知魔法をかけます。ここには何もなさそうです。なら次の階層を探そうか。それが次につながる魔法陣も引っかからなかったんですよ。何ってことはここが迷宮の最下層とでも言うのか。なんだこの強大な魔力は。そう先立たないでください。私の名はグリードと申します。まだあんなに。ルード冷静に。そうだ、落ち着け。悪いがお前の用意した戦力じゃアバンシアを落とすことは不可能だ。そうでしょうか。こちらはほぼ無限のポイントで魔物を召喚することができるんですよ。
빨뚜기 새끼는 한때 자신이 버렸지만 루드의 품에서 성장한 흰뚜기 모습에 그녀를 약탈하려 했었고, 흰뚜기와 마을을 지키기 위해 이 녀석만큼은 뚝배기를 쪼개기로 하는 그들. この欲もが離すんだ。力がまさかこの手数は。 녀석은 보기보다 싱거웠었는데 루드는 녀석의 가슴에 박힌 마석을 보면 이 녀석도 호문클루스라는 것을 알게 됩니다. 오마이가 혼모노가? 私の記憶や能力をコピーして作られたものですから、そちらのホムンクルスも本物ではありますよ。少々能力が低下してしまったようですが。大丈夫だ。あんな小さい動きでこれだけの威力を出せるのか。生命変化。サミミナ、2人を任のもとへ。はい。こっちはリリアとリリーが戦闘不能だ。どうする。全員の害がなくなってしまう。このままじゃルナが、みんながグリード。貴様が守るべき場所はもう終わりだ。全てを貴様らと同時に塵一つ残さずこの世界から排除してやろう。に頼みがある。これから絶えず俺に回復魔法をかけてくれ。1秒も休むことなくだ。 루드는 지금 마을에서 만물들과 싸우며 처맞고 있는 모든 사람들의 쉴드를 자신이 짊어지기로 했고, 그 결과 앞전에 녀석에게 받은 데미지보다 수십 배나 많은 쉴드가 까졌으며 녀석에게 결정타를 먹일 만한 공격력을 이끌어낼 수 있었습니다. 守ってみせる。生命変化。 兄さん、ルードか。戻ってきたのか。ルードだ。ルード。兄さん、信じていました。兄さんは絶対帰ってくるって。 帰ってこなかったことなんて一度もないだろう。 그렇게 루드는 정말로 최강의 탱커가 될 수 있었고, 마을을 구한 영웅이 되는 모습을 마지막으로 애니는 끝이 납니다. 지금까지 최강 탱커의 미궁 공략이었습니다. 시청해주셔서 감사합니다.